오늘은 여행 가는 날 4시에 일어나서 엄마가 싸준 불고기 비빔밥 먹었어요. 한 줄 뚝딱 먹고 후식 방울토마토까지 함냐. 엄마가 아침 일찍 일어나서 김밥도 싸주고 공항까지 태워줬어요. 엄마 사랑해. 드디어 여행지 두둥 공개. 저 고민이 베트남 다낭으로 떠납니다. 저 동남아는 처음 가보거든요. 설렘 반 걱정 반 사촌 언니랑 같이 갑니다. 두큰두큰 헐 귀여워. 따따따따 비행기 나라라 나라라. 오늘 점심은 이거예요. 가쁜 베트남 도착. 첫 식사는 한 시장 근처 한국인들만 간다는 식당에 왔어요. 여기를 선택한 이유는 단 하나, 짐 보관이 가능하기 때문. 맛은 다 무난무난하네요. 모닝글로리는 처음 먹어보는데 상상한 바로 그 맛이었어요. 한국인 전용 식당 인증. 베트남 첫 식사 함냐. 밥 먹고 한 시장 왔는데 와 똥꾸렁내 개 지림. 언니는 여름바지 조금 사고 같이 먹을 과일만 포장해서 바로 나왔어요. 롯데마트에서 꼭 사야 할 간식 사고 숙소 가는 길. 아 비가 오네요. 테라스 뷰 이쁘죠? 저는 숙소를 3박 모두 여기로 했는데 진짜 대만족. 비가 와서 아까 샀던 망고랑 피자 룸서비스 시켜서 먹었어요. 근데 저 망고 3일 내내 먹음. 생각보다 양이 많더라고요. 시원한 숙소에서 먹는 따끈따끈한 피자의 맛이란 대함냐. 그럼 내일은 뭐 먹지? 함냐.